హలో ఫ్రెండ్స్, అందరికీ నమస్తే. మిమ్మల్ని అందరినీ కడుపుబ్బ నవ్వించడం కోసం ఒక మంచి వీడియోను తీసుకొచ్చా. ఈ వీడియోలో జంతువులు చేసిన పనులు చూస్తే చాలా ఫన్నీగా అనిపిస్తుంది. మీరు ఖచ్చితంగా ఇష్టపడతారు. సో వీడియోని ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూసండి. వీడియో కనుక నచ్చినట్లయితే తప్పకుండా వీడియోని లైక్ చేయండి. ఇంకా ఆలస్యం లేకుండా వీడియోని అయితే స్టార్ట్ చేద్దాం. ముందుగా ఈ వీడియోని మనం ఈ క్యూట్ పప్పీతో మొదలు పెడదాం. ఈ కుక్కపిల్ల పైన దీని ఓనర్ ప్రాంక్ చేయాలనుకున్నాడు, అలాగే ప్రాంక్ చేశాడు. ప్రాంక్ చేసిన తర్వాత ఈ కుక్కపిల్ల రియాక్షన్ చూస్తే చాలా ఫన్నీగా అనిపిస్తుంది. ప్రాంక్ చేయడం కోసం ముందుగా ఈ కుక్కపిల్లకు వీడియో చూపించాడు. ఆ వీడియోలో ఏముందో తెలుసా? కుక్కపిల్లలాగా డిజైన్ చేసిన కేక్ ని కట్ చేస్తున్నారు. ఈ కుక్కపిల్ల ఏమనుకుంది, నిజంగా కట్ చేసేస్తున్నారేమో అని భయపడింది. వామ్మో, ఏంటి ఇలా కట్ చేసేస్తున్నాడు? కొంపతీసి మావాడు కూడా ఇలా నన్ను కట్ చేస్తాడేంటి? మమ్మీ, డాడీ కాపాడండి, ఈడు నన్ను చంపేస్తున్నాడు. వీళ్ళు దువ్వంలో ఉన్న హెయిర్ తీసుకువెళ్లి వాళ్ళ కుక్కపిల్ల పైన పెట్టడానికి చూస్తున్నారు. తర్వాత దాని రియాక్షన్ ఎలా ఉంటుందో చూద్దాం. ఇతనెవరు? ట్రంప్. ఓకే. ఏ, నిన్ను కూడా ట్రంప్ లాగా మార్చేస్తారా? అవును బ్రో, ఈ సాడిస్ట్ కళ్ళు రోజుకు ఒక గెటప్ తో నన్ను చంపేస్తున్నారు. మూర్తి గారు, ఇలాంటప్పుడే గుండె రాయి చేసుకోవాలి. హే, ఏంటివి? రొయ్యలు భలే ఉన్నాయి. తీసుకుంటే ఏమన్నా అంటాడంటావా? సర్లే, ఏమన్నా అంటే తర్వాత చూద్దాం. మనందరం కలిసి ఆడుకుందామే. ఫస్ట్ నేను సెకండ్. ఎరా నువ్వేంట్రా చూస్తున్నా? పెట్ట కొడతావా? పెడుతున్నా. వెళ్ళి మీ కొత్త ఫ్రెండ్కి హాయ్ చెప్పు. సరే వానరమ్మా, నువ్వు చెప్పినట్టే చేస్తా. హే హాయ్ బ్రో, ఎలా ఉన్నావు? రై గాడిద, హాయ్ చెప్తుంటే కదలవేంట్రా? రై దున్నపోతా, నిన్నే హాయ్ చెప్పు. ఇక్కడ వీళ్ళిద్దరూ ఆడుకుంటున్నారు. ఒక చేతిలోనేమో తక్కువ ఫుడ్ ఉంది, ఇంకొక చేతిలోనేమో ఎక్కువ ఫుడ్ ఉంది. ఈ కుక్క ఏ చేతిని సెలెక్ట్ చేసుకుంటే ఆ చేతిలో ఉన్న ఫుడ్ మాత్రం కుక్కకే. ఈ కుక్కతో ఈ ఆట చాలా సార్లు ఆడినట్టు ఉన్నారు. అందుకే ఈ కుక్కకి బాగా ఎక్స్పీరియన్స్. చెయ్యి పెట్టగానే వెంటనే సెలెక్ట్ చేసుకుంది. ఏ త్వరగా ఇది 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 ఓపెన్ చే. రే, ఇప్పుడు ఏం చేయాలి? అనవసరంగా చెయ్యిని సెలెక్ట్ చేశా. ఈడేమి ఇదే తినమంటున్నాడు. ఇది నాకెక్కడ సరిపోద్ది? అనుకున్నదొక్కటి, అయినది ఒక్కటి. నువ్వు చేసినట్టు నేను చేస్తా. టింగ్. ఇలా నేను అంటాను. ఇంకా స్పీడ్గా అంటావు, నేను అంటా. ఓ, అనవసరంగా కమిట్ అయ్యానే. ఇప్పుడు ఆడు చేసినట్టు చేస్తే మళ్ళీ మనకే తగులుద్ది. ఏదులో కవర్ చేసేద్దాం. హాయ్, బాగా చేసావురా, క్లాప్స్. ఇక్కడ ఒక పిల్లి మంచు లోపల తలపెట్టి ఏదో వెతుకుతుంది. ఈలోగా ఇంకొక పిల్లి అక్కడికి వచ్చి మంచు లోపల తలపెట్టిన పిల్లిని ఇబ్బంది పెట్టడం స్టార్ట్ చేసింది. ఆ పిల్లి ఏదో సీరియస్ గా వెతుకుతుంటే ఈ పిల్లి వచ్చి దాన్ని ఇబ్బంది పెడుతుంది. ఏం వెతుకుతున్నావురా? బయటికి రావా? అయితే ఇంకా లోపలికి వెళ్ళు. ఎలా కనపడుతుంది నీకు? వెళ్ళు. ఎవరాడు? ఏంట్రా నీకు అలా? అప్పటి వరకు మంచులో తలపెట్టి సీరియస్ గా వెతుకుతున్న పిల్లి కోపంగా బయటకు వచ్చింది. దెబ్బకి దాన్ని ఇబ్బంది పెడుతున్న పిల్లి అక్కడి నుంచి జంపు అడ్రస్ లేకుండా పోయింది. ఇక్కడ ఒక బల్లి బాత్ టబ్ లో కూర్చుని పొంది. అక్కడికి అదే టైంలో ఒక పిల్లి వచ్చింది. ఈ బల్లిని పట్టుకుందాం అనుకుందో, లేదా దిగితే ఎలా ఉంటుంది అని ట్రై చేయడానికి దిగిందో గాని దిగింది. వెంటనే భయంతో అమ్మోయ్ కాపాడండ్రు రే, ఎవడైనా వచ్చి కాపాడండ్రా అంతలా పిల్లి భయపడిపోతుంది. బల్లి మాత్రం సైలెంట్ గానే ఉంది. ఈడేంటి ఎంత ఓవరాక్షన్ చేస్తున్నాడా అని మీరు ఇక్కడ క్లియర్ గా చూడొచ్చు. బాత్ టబ్ లోకి దిగడం చాలా స్లోగానే దిగింది. ఒక్కసారి దిగ్గానే భయం స్టార్ట్ అయింది. ఇప్పటి వరకు పిల్లి ఎలకను పట్టుకోవడం చూసి ఉంటారు, కానీ ఇక్కడ మొత్తం రివర్స్. ఎలక పిల్లిని పట్టుకోవడానికి స్వయంగా వచ్చింది. చాలా ఎక్కువ కేసెస్ లో పిల్లిని చూడగానే ఎలక భయంతో పారిపోతుంది. ఇక్కడ ఎలుక కావాలని పిల్లిని పట్టుకోవడానికి వచ్చి పిల్లి తోక గట్టిగా పట్టేసుకుంది. దొరికేవరా పిల్లిగా? రోజు మమ్మల్ని పట్టుకుంటా కదా, ఈ రోజు నువ్వు అయిపోయావు. ఎలా తప్పించుకుంటా చూస్తాను. ఎక్కడ పారిపోతున్నారా రే? ఆగు, ఈ రోజు నువ్వు నేను తేలిపోవాలి. అయిపోయావరా? ఇక్కడ ఒక కోడిపుంజు, ఒక కుక్క ఉన్నాయి. కోడిపుంజుకి ఏమనిపించిందో చూసింది చాలాసేపు. తర్వాత అని కూసింది. ఈ కుక్క కూడా సేమ్ టు సేమ్ కోడిపుంజులాగా అరవడానికి ట్రై చేసింది, అరిచేసింది. ఇప్పటి వరకు ఎంత తెలివైన పిల్లని మీరు ఎప్పుడు చూసి ఉండరు. ఎవరైనా డోర్ ఓపెన్ చేస్తారని చాలాసేపు వెయిట్ చేస్తుంది. ఎవరు ఓపెన్ చేయకపోవడంతో దానికదే డోర్ ఓపెన్ చేసుకుని లోపలికి వెళ్ళిపోయింది.
ఇక్కడ వీళ్ళందరూ కలిసి ఒక రోబోటిక్ పక్షిని ఎగరవేస్తున్నారు. ఆ రోబోటిక్ పక్షిని చూసి ఒక ఈగల్ నిజమైన పక్షి ఏమో అనుకుని ఆ ఈగల్ ఈ రోబోటిక్ పక్షి పైన దాడి చేసింది. ఇంకేం చేస్తారు, ఎంతో కష్టపడి తయారు చేశారు. కాసేపు అక్కడ ఉంటే ఈగల్ నిజంగా పట్టుకెళ్ళిపోద్దని ఎమర్జెన్సీ ల్యాండింగ్ చేయించేశారు. ఇక్కడ పెంచుకుంటున్న పిల్లికి గిన్నెలో ఆహారం పెట్టి పక్కనే గిన్నెలో తాగడానికి నీళ్లు కూడా ఉంచారు. ఈలోగా ఒక కోడి పుంజు తినడానికి ఏదైనా దొరుకుద్దన్న ఆశతో ఈ పిల్లి దగ్గర కంటే వచ్చి అక్కడ దొరికినటువంటి ఆహారాన్ని తినేస్తుంది. తిన్నట్టు ఉండకుండా పిల్లి తింటున్న గిన్నెలో ఆహారం కూడా తినడానికి ట్రై చేసింది. చాలా రోజులు ఫుల్ గా పెట్టి రే ఎవడరా నువ్వు, నాకు పెట్టక మధ్యలో వచ్చావు ఎలా? రే ప్లీజ్ రా, కొంచెం రా, కొద్దిగా తింటారా ప్లీజ్ రా. సర్లే ఏదో ఒకటి తగలట్టు తిన, నేను పోతున్నా. థ్యాంక్స్ రా బాబు, కొట్టావు కానీ మంచిగా ఫుడ్ పెట్టావు. కోతి తెలుగు ప్రవర్తించడం అనేది ఇప్పటి వరకు చాలా సార్లు చూసాం, కానీ ఇంత తెలుగు ప్రవర్తించడం అనేది ఇప్పుడే చూసి ఉంటారు మీరు. అసలు ఇక్కడ ఈ కోతి ఏం చేస్తుందో అర్థం కావట్లేదా? ఈ కోతి గాలిపటం ఎగరేస్తుంది తాయితీగా కూర్చుని. అనవసరంగా ఎవరితో పడితే వాళ్ళతో గొడవ పడితే ఎలా ఉంటుందో ఈ మానిటర్ లిజర్డ్ ని అడిగితే తెలుస్తుంది. ఈ మానిటర్ లిజర్డ్ చాలాసేపటి నుండి ఈ పిల్లిని భయపెట్టడానికి చూస్తుంది. పిల్లి కూడా చాలాసేపటి నుంచి చూస్తూనే ఉంది. పిల్లికి చిరాకొచ్చి ఒక్కటిచ్చింది. దెబ్బకి ఫ్యూజులు ఎగిరిపోయింటాయి. ఈ పిల్లి కుక్క పిల్లని కౌగిలించుకుంది. కుక్క పిల్లకి నచ్చలే, అందుకే గట్టిగా విసిరేసింది పిల్లిని. రే పప్పి, నువ్వు నా కొత్త ఫ్రెండు. ఎవరన్నా దొంగ సచ్చినోడా, గట్టిగా విసిరేస్తావా? నీతో కటిఫ్. Look at my happy guy. Oh, just a happy guy. Oh, just a look at that, a happy, oh, the happy dog. Oh, just a happy. ఇక్కడ ఒక్క పిల్లిని పట్టుకోవడానికి 3 పిల్లులు కలిసి ఎంతలా ట్రై చేశాయో, అయినా సరే పిల్లి దొరకకుండా చాలా ఫాస్ట్ గా తప్పించిపోయింది. రే పట్టుకుంటారా వాడిని, రే పట్టుకో, మిస్ అయిపోయాడు. ఇది ఫ్రెండ్స్, వీడియోని చివరి వరకు చూసినందుకు అందరికీ చాలా థ్యాంక్స్.